This is how to say "to find" in five Southern Sinitic languages, Southern Chinese languages, and I will demonstrate how it sounds very weird to read Mandarin text directly with Southern Chinese pronunciations. 佇泉州的安南話攏人無講，汝要尋找沉沒珠，攏要找尋尋秦記這本小說。農人講，拄欲綴物冊，攏欲綴尋秦記這本小說。這個農人自到彭州，啊佇對輩家之後，農人都佇講話。若佇農人自到長輩，啊佇越地人家之後，農人就欲講農。喺廣府話，我哋唔講，請問你要尋找什麼書？我要找尋《尋秦記》這本小說。我哋係講，請問你要揾咩書？我要揾《尋秦記》呢本小說。四川講話啦，福建話我人無講。請問你要尋找什麼書？我要找尋《尋秦記》這本小說。我人是講，請問你欲揣啥物冊？我欲揣《尋秦記》這本小說。所以甲我𠊎就嘛有講，請問你要尋找什麼書？𠊎要找尋《尋秦記》這本小說。𠊎就彼講，請問你愛尋麼个書？𠊎愛尋《尋秦記》這本小說。到潮州的人無答，請問你要尋找什麼書？我要找尋《尋秦記》這本小說。人是答，請問你愛揣物冊？我愛揣《尋秦記》這本小說。